الحمد لله والصلاة والسلام على رسول الله وبعد. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖެއަށް އެންމެ ބޮޑު ނުރައްކާތެރި ހާދިސާއެއް ކުރިމަތިވި 2004 ވަނަ އަހަރު ޑިސެމްބަރު މަހުގެ ތެރޭގަ. އަދި ސުނާމީގެ ކާރިސާގަ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ އެތަކެއް ބައެއްގެ ފުރާނަ ގެއްލިގެން ދިޔަ، އެތަކެއް ބައެއްގެ ގެދޮރު ހަލާކުވެގެން ދިޔަ، އެތަކެއް ބައެއް އެބައިމީހުން އުޅެމުންދިޔަ ރަށް ދޫކޮށްލާފަ އެހެން ރަށްރަށަށް ބަދަލުވާން ޖެހުނު. އަދި ބިރުވެރިކަން ފެތުރިގެން ދިޔަ އަޅުގަނޑުމެންގެ ތެރޭގަ. މިފަދަ މުޞީބާތެއް މިއަދު އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން ސޫރިޔާ އާއި ތުރުކީ ވިލާތުގަ ތަޙައްމަލު ކުރަމުން އެދަނީ. ބިންހެލުމުގެ ސަބަބުން 50,000ށްވުރެ ގިނަ މީހުންގެ ފުރާނަ ގެއްލިގެން ދިޔަ. އެތަކެއް ލައްކަ ބައެއްގެ ގެދޮރު ހަލާކުވެގެން ދިޔަ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެންގެ އުއްމަތުގެ ބައެއް. އަޅުގަނޑުމެންނަށް ވެވެން އޮތް އެހީތެރިކަމެއް ފޯރުކޮށްދޭން ޖެހޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދުނިޔެ މަތީގަ މުއުމިނެއްގެ ކިބައިން ދަތި އުނދަގޫ ކަމެއް ފިލުވައިދީފި މީހަކަށް، ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހުން، ޤިޔާމަތް ދުވަހުގެ ދަތި އުނދަގޫ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް ފިއްލުވާ ދެއްވާނެ ކަމަށް. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.